창고형 매장인 것 같아요. 자, 모닥불 캠핑 한번 들어가 보도록 하겠습니다. 사장님하고는 방금 촬영 좀 하겠다라고 말씀드렸고요. 영업시간은 화, 금, 토, 일 뭐 이렇습니다. 휴무는 이렇고요. 입구에 딱 들어가면 자, 한번 테두리부터 싹 한번 둘러보도록 할게요. 침낭 코너가 입구에 있고, 그 다음에 토르박스, 뒤쪽에는 이제 겨울이니까 요 기가선부터 시작해가지고, 이건 제가 매장에 놓여있는 건 처음 봤어요. 미니멀웍스 거, 가스, 다 가스류들이죠. 그 다음에 토요노미가 엄청 매트하게 예쁘네. 저도 이거 실물을 부산에서도 못 봤었거든요. 처음 보네. 그죠? 요거 살 바에야 큰 거 사야지. 50만원, 58만원 정도. 여기는 기름통하고 뭐 에어라이트 제품들을 많이 전시를 해놓은 것 같아요. 쿨러들, 아이스박스 있고, 그리고 여기는 식기류들이 이렇게 쭉 이 코너에 다 몰려있네요. 되게 보기 좋게 정리를 잘 하신 것 같아요. 뭐 AMG부터 시작해서 시에라 컵들 브랜드별로 쭉 다 있고, 그리고 자체 제품도 이건 아니구나. 이거는 노스피커 거고, 티타늄 시리즈들이 밑에 쭉 있네요. 여기도 AMG 거 쭉 다 취급을 하고 있습니다. AMG, 지프. 자, 그리고 뒤쪽으로는 텀블러부터 시작해서 주전자 종류들, 캡틴 스테크 거도 있구나. 여기가 뭐 체인점이 아니고 개인 매장이라 가지고 좀 유명한 브랜드들은 다 입점을 시켜놓은 것 같습니다. 키녹스 제품들도 다 있고, 뒤쪽에는 가방류가 카고, 그 다음에 카즈미 이런 것들이 보이고, 노스피크, 그리고 뭐 에어 베개들류, 그 다음에 V 바다류들도 브랜드별로 쭉 다 들어와 있네요. 자, 그 다음에 밑에는 벨락부터 시작해서, 벨락 게 좀 많네. 뭐 코펠하면 요새는 벨락 아니겠습니까, 그죠? 혜성처럼 등장해서 캠핑씬을 다 잡아먹은 벨락도 있고, 그 다음에 여기는 커트러리 종류들 전시가 되어 있습니다. 자, 여기도 커트러리류들이랑 그 다음에 접시들, 몬테라, 뭐 벨락, 전시 상품 세일에서 파는 것들도 보이고요. 자, 뒤쪽에는 이제 텐트, 캠핑칸 제품들이 좀 전시가 되어 있는 것 같고, 이쪽 다 둘러보고 설명드릴게요. 그 다음에 버너류, 그 다음에 그리들류가, 여기는 이제 섹션별로 보기 되게 좋게 전시를 해놨습니다. 버너류들, 원버너들 쭉 이렇게 전시해놨고, 소토도 들어와 있고, 그 다음에 강연 버너들, 뭐 불필요한 것들은 없고 그냥 딱 내가 강연 버너다 하는 그런 것들만 들어와 있네요. 와, 투버너 시스템 되게 오랜만에 본다. 자, 그리고 화목난로는 화목난로는 그렇게 많이 보이지는 않습니다. 화목난로류, 그 다음에 화롯대, 밥 캠핑도 들어와 있구나. 요거 사람들 많이 쓰시던데, 이건 진짜 캠핑장 가면 꼭 한 팀은 이거 가지고 있는 거 보는 것 같아요. 꾸버스 제품 들어가 있고요. 보통 체인점 가면 자체 이제 PB 상품들이 있는데, 여기는 이제 그런 것들은 없고, 이게 요번에 인스타에 자주 보이는 파이어핏 맥스, 생각보다 사이즈가 그렇게 안 크네. 아타고보다 얘가 좀 작아 보이는 이유는 까만색이라서 그런 것도 있긴 하겠지만, 원형이 아니고 각이 져서 아타고보다 조금 작아 보이는데, 대각선으로는 장작 하나가 충분히 들어갈 수 있을 것 같네요. 패킹 사이즈도 얼마 안 되고, 그 다음에 요거, 저는 요게 조금 더 마음에 드는 것 같은데, 코베약. 이거 여러 개 연결해서 쓸 수 있는 그런 제품이잖아요. 실물을 처음 봤는데, 개인 취향은, 저는 여기 개인 취향이고, 뭐 이런 블랙 제품 좋아하시는 분들은 이 제품도 괜찮을 것 같네요.
솔로 스토브 같은 것도 보이고요. 자, 그 다음에 여기는 테이블하고 의자류들을 쭉 전시를 해놨는데 뭐 앉아 볼 수도 있는 거고, 요새는 뭐 IGT가 대세잖아요, 그죠? 그래서 노스피크기 요 폭이 좀 더 넓어서 다른 것보다 조금 더 유리할 것 같아요. 이 폭이 좁으면 패킹할 때는 유리하기는 한데 이렇게 확장판을 또 꺼내야지 뭔가 음식 해먹기가 편하거든요. 이게 이번에 새로 나온 카고 거네. 실물도 이번에 처음 봅니다. 최근에 제가 캠핑샵을 많이 안 다녀가지고 이거 반 접히는 거고 반 접혀서 확장. 원래 반이 안 접히면 저런 식으로 들고 다녀야 되잖아요, 그죠? 근데 얘는 반이 딱 접히니까 다리는 한쪽만 연결하고 이렇게 쓰면 딱 되겠네. 근데 이게 규격이 아마도 다 똑같을 거라서, 이 규격은 어차피 스노우피크 거하고 다 똑같거든요. 그러니까 얘만 사가지고 IGT 테이블에 사이드 구멍만 있는 거 있으면 다 쓸 수 있습니다. 가격이 그렇게 비싸진 않은 것 같아서 이런 것들도 괜찮네. 사이드 플립이 175,000원이거든요. 괜찮은 것 같아요. 이런 조합으로 이렇게 쓰면 딱 좋습니다. 조리하는 공간 따로 있고 같이 앉아서 둘러 앉아서 먹을 수 있고. 요것도 몬테라 거, 이거 나온 지 한참 좀 된 건데 최종형이네요. 보니까 이게 여러 번 업데이트가 돼가지고 조금 욕을 먹었죠. 너무 빨리 업데이트를 해버려가지고. 여기는 몬테라, 요것도 이게 맞다. 몬테라 최종형이었다, 요 놈이. 이거는 거의 스노우피크하고 거의 흡사하게 만들었거든요. 뭐 개인적인 생각이지만 뭐 가격 따라서 사는 게 맞는 것 같아요. 스노우피크라고 다 좋은 건 아니니까 이제는 뭐 거의 대동소이해진 것 같습니다. 자, 의자류들하고 테이블류들 다 살펴봤고, 여기는 네, 조금 지나간 제품들인 것 같고요. 자, 그 다음에 집게. 여기 불멍에 관한 것들 여기 다 모아놨네. 집게류부터 시작을 해서 솔 청소하는 것들, 석쇠, 버너류. 와, 이거 진짜 오랜만에 본다. 버너류. 그 다음에 여기는 선풍기 서큘레이터류들이 쭉 있고, 에코플로 제품도 지급을 하고 있네요. 자, 뒤쪽에는 랜턴류들. 근데 캠핑샵에 가보면 이런 부분들은 거의 다 대동소이한 것 같아요. 여기는 리페어 키트들하고 이런 부분들 지급을 하고 있습니다. 여기도 망치류나 뭐 이런 헤드랜턴 같은 거 보이고 있고요. 이쪽은 진짜 이 조명 코너 올 때마다 요건 처음 본다. 이거 처음 보는 거네. 루메나 제품인가 봅니다. 요거는 이 제품을 여기 들여놨다고? 이거 생각보다 비싸던데. 이게 밑에가 배터리 팩이고 요 부분을 계속 바꿀 수 있는 걸로 알고 있거든요. 이 제품이 들어왔다고? 가격이 안 적혀 있네. 되게 궁금한데. 이거 제가 알리에서 봤나? 타오바오에서 봤나? 이거 보고 한번 살라 그랬는데 가격 보고 시겁해가지고. 자, 조명류들. 그죠? 요 헤드가 요거거든요, 요거. 네스트 아웃이라는 브랜드인데 보조 배터리가 86,000원. 이게 몇 암페어짜리지? 15,000에 86,000원이면 비싸지, 비싸. 그 다음에 조명은 그렇게 별로 안 비싸요. 이게 38,000원이고 38,000원. 이거 자체는 안 비싼데 얘가 비싸요, 얘가. 근데 예쁘긴 예쁘지. 이제는 점점 이런 쪽으로 좀 돌아가고 싶습니다. 가스류 랜턴들, 칸델라 이런 것들 보이고요. 되게 올드한 제품들부터 시작해서 최신 유행하는, 조금 매장에서 진짜 처음 봤어요. 그 다음에 가스 히터 종류들 여러 개 쭉 나와 있고, 에어펌프, 릴선까지 다양하게 구비를 하고 있습니다. 자, 그 다음에는 텐트류들을 한번 살펴볼게요. 텐트류들이 캠핑카 제품인데 블로우 쉘터가, 여기 블로우 쉘터 맞지? 블로우 쉘터 쳐져 있고, 요거는 제가 전시되어 있는 매장을 몇 군데 가서 봐서 눈에 좀 익었습니다. 얘는 안에는 매트류들 전시해놨네요. 여기 에어라이트 제품들이 많더라고요. 저도 거의 3인용짜리 제품을 하나 쓰고 있는데 요 에어라이트 제품 상당히 좋습니다. 요게 패킹 사이즈가요, 요만해요, 요만해. 저걸 접으면 이 안에 들어갑니다.
네, 그 다음에 이쪽은 오크돔이네. 오크돔 하고 버블 쉘터하고 연결해놨다. 요게 요새 장박 하시는 분들이 그냥 가장 많이 쓰는, 예, 오늘도 캠핑 갔을 때 요거 세 동을 제가 봤거든요. 한 캠핑장에서. 얘를 제일 많이 쓰시는 것 같아요. 이게 전통적인 폴대 방식이지 않습니까? 허브 폴 사용하는 방식인데, 이게 뭐 눈에도 안전하고, 이 허브, 얘는 눈에 약간 약하다고 들었는데, 얘는 눈에 그래도 좀 강한 것 같아요. 그리고 안에 공간은 여기도 에어라이트 깔아놨네. 역시 에어라이트가 요새 대세인가. 여기 공간감이 오크돔이 꽤 괜찮구나. 이 전시품은 저희 아들내미입니다. 자, 그리고 여기는 게일, 몬테라 게일. 요새 하도 에어 하니까 또 이렇게 폴대 텐트가 또 다시 눈에 들어오는 것 같아. 청고가 좀 낫네, 얘는. 잠자기에는 4인 가족이 충분히 잠잘 수 있는 공간이 나옵니다. 그리고 앞에 전실 공간도 꽤나 넓어요. 이게 폭이 좀 넓은 것 같네. 아들내미가 아까 요거 보고 사달라 그러던데, 이거 나온 지 되게 오래된 건데 굳이. 그 다음에 에어텐트 노스피크, 전통의 강자. 근데 이 노스피크도 예전에는 진짜 뭐 퍼시기, 뭐 아식스 뭐 이렇게 해가지고 못 구했잖아요, 그죠? 근데 지금은 에어텐트가 대세다 보니까 선택지가 너무 많아져가지고, 네, 노스피크 제품도 되게 쉽게 구할 수 있어요. 그리고 좀 안에 이게 좋은 것 같아. 이너를 반반 분리해가지고 이렇게 따로 두 명 잘 수 있게 만든 이런 것들이 조금 괜찮은 것 같고, 안에 이너 텐트 처짐도 없어요. 제가 쓰고 있는 리빙쉘은 저 부분이 경사가 좀 심해가지고 이너 텐트 걸어놓으면 안으로 좀 처지거든요. 그런 거 없이 좋네. 역시 전통적으로 하던 데가 해먹어야 돼. 이것도 앞에 TPU 쫙 이렇게 걸어놓으면 되게 괜찮을 것 같아요. 이게 다시 보니까 옛날에 봤을 때는 좀 그랬는데, 제가 에어텐트를 쓰다 보니까 다시 보니까 괜찮은 것 같다라는 생각이 듭니다. 자, 여기 취급하고 있는 게 노스피크 제품들 다 취급하고 있고, 오늘 장박지에 가서 제가 이것도 봤거든요. 이거 괜찮더라고. 근데 이게 터널형 구조다 보니까 여기 이제 좀 팩다운을 많이 해야 되는 그 단점이 있었는데, 이게 상당히 괜찮았어요. 장박할 때 봤습니다, 요번에. 저는 만약에 하나 산다면 저는 기왕이면 큰 거 A9 이 정도 좀 괜찮은 것 같아요. 자, 코베아 텐트 취급하고 있고요. 자, 여기는 뭐 재고들 쭉 쌓아놨는데, 코트 텐트부터 시작해서 체어. 제가 또 이게 마운트 리버 X 체어 쓰고 있는데, 이거 겨울에 짱입니다. 되게 따뜻해요, 이거. 커버류 필요 없어요. 이 안에 폭신폭신하게 다 들어있어요. 자, 몬테라 신형 다 들어와 있네요. 스카이 웨이브 잘 쓰고 있죠. 지금 이것도 제가 딱 내가 쓰고 있는 거 다 들어와 있구나. 자, 여기까지 해서 한번 쭉 다 살펴봤습니다.